ฮักแพงออกมาประกาศลั่น บอกว่าจะสู้บ่ถอย โอกาสแบบนี้บ่ได้มีบ่อยๆ ต้องคว้าเอาไว้ จนซ้อนุชเห็นแล้วอดใจบ่ได้ เข้ามาคอมเมนต์ทันทีทันใด ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง โดยเฉพาะคือ FC แฟนคลับน้องฮักแพง วรัญญาพร จากสาวน้อยลำเพลินโชว์ ดังที่พวกเฮาฮู้จักกันดี ถ้าติดตามตั้งแต่ก่อนเปิดฤดูกาล ก็จะมีกระแสฮือฮามาเป็นทอดๆ กระแสช่วงนี้ถือว่าฮักแพงมาดีพอสมควร ผู้หลักผู้ใหญ่ให้ความสนอกสนใจ จนได้ติดหนึ่งในสองศิลปินของวงสาวน้อยเพชรบ้านแพง ที่มีกระแสโด่งดังและมีผู้ติดตามหลายที่สุด อันดับหนึ่งก็คือเอื้อยอุ๋งอิ๋ง อันดับสองก็ยกให้น้องฮักแพง แล้วคันถ้าสมเทียบว่าวงสาวน้อยลำเพลินโชว์ไผเป็นอันดับหนึ่ง ก็คือน้องฮักแพงคืออันดับหนึ่งนั่นเอง ท่านผู้ชม สิ่งที่พวกเฮาคาดคะเนเอาไว้ สิ่งที่พ่อๆแม่ๆพยายามผลักดันให้น้องฮักแพงไปเป็นหนึ่งในผู้ที่โดดเด่นที่สุดในวงสาวน้อยลำเพลินโชว์ นั่นกะมันบ่ไกลเกินเอื้อมเนาะ มีหลายคนอยากจะมายืนอยู่จุดนี้ มีหลายคนอยากเป็นคือน้องฮักแพง แต่มันจะมีจักกี่คนที่จะสามารถสู้ซนและฝ่าฟันประเด็นดราม่าเรื่องราวชีวิต โอ้ย ร้อยพันประการเกิดขึ้นแต่ละมื้อแต่ละวัน แต่ว่าเด็กหญิงคนนี้ก็สู้และฝ่าฟันจนเฮ็ดให้มีวันนี้ได้ แต่ถามว่าน้องประสบผลสำเร็จแล้วบ่ ยัง มันยังบ่ทันไปจุดสูงสุด เมื่อประมาณ 10 ชั่วโมงที่ผ่านมา น้องฮักแพงได้ออกมาเคลื่อนไหวว่าแนวนี้ หลายคนอยากมาอยู่จุดนี้ แต่ยังบ่มีโอกาส ในเมื่อเฮาคว้ามันมาได้แล้ว เป็นหยังเฮาจะบ่สู้ แฮชแท็ก เรียกมันว่าความสุข โพสต์นี่แหละ การเคลื่อนไหวของศิลปินแต่ละคนบ่ได้หมายความว่าหัวหน้าเขาจะบ่เบิ่ง เขาจะบ่สนใจ เขาจะเบิ่ง เขาจะสนใจเกือบทุกๆคน แต่จะมีจักกี่คนที่โพสต์แล้ว ทีมงานผู้บริหารเข้ามาคอมเมนต์สนับสนุนความคิดความอ่านที่โพสต์นั่นไป น้องฮักแพงโพสต์บ่กี่เท่าใดชั่วโมง บ่กี่เท่าใดนาที ซ้อนุช เมียหัวหน้าวง เข้ามาคอมเมนต์ทันทีทันใดว่า ทำทุกวันให้มีความสุข สู้อดทนวันนี้ เพื่อรอวันนั้น น้องฮักแพงก็มาตอบแม่นุทันที แม่นุชซั่นดอก ทุกคำพูดของแม่มีค่าต่อความอดทน ความสู้ของหนูเสมอค่ะ โอ้โหย จะหวานไปถึงไหน เพราะว่าตอนนี้ คนดีๆ คนเด่นๆ ตั้งแต่ปิดฤดูกาลปีที่แล้ว ก็ได้หนีออกจากสาวน้อยเพชรบ้านแพงไปหมด คนที่อยู่นำองค์กรสาวน้อยเพชรบ้านแพง คือใจแลกใจ อยู่ด้วยจิตด้วยใจ อยู่ด้วยความฮักความแพงอีหลี คนที่เอาเงินเอาค่าจ้างมาเป็นตัวชี้วัด ก็คือคนที่บ่สามารถอยู่กับสาวน้อยเพชรบ้านแพงได้ มันจึงก่อให้เกิดคนที่ยังเหลืออยู่ พากันฮักกันหอม พากันตุ้มเอากัน ดังที่เอื้อยอุ๋งอิ๋งตุ้มเอาน้องฮักแพง ดังที่ฮักแพงตุ้มเอาหมู่เพื่อนพรรคพวก บ่ว่าจะเป็นคนใหม่คนเก่า เพราะคนที่เฮายังเหลือ มันเหลือน้อยเต็มที น้อยนี่หมายความว่าคือน้อยคนที่อยู่ด้วยจิตด้วยใจหั้นนะ หนึ่งในนั้นก็คือน้องฮักแพง พร้อมที่จะเคียงคู่เคียงข้างกับเอื้อยอุ๋งอิ๋ง ยืนอยู่บนเวทีของสาวน้อยเพชรบ้านแพง องค์กรสาวน้อยเพชรบ้านแพง มันจึงเฮ็ดให้ซ้อนุชอดใจบ่ได้ ก็เลยเข้ามาคอมเมนต์ทันทีทันใด ซ้อนุชก็เบิ่งอยู่ตลอดเวลา คนอื่นจะออกออกไป แต่อุ๋งอิ๋งฮักแพงบ่เคยจะออกไป แล้วคนดีๆ แบบนี้มีความซื่อสัตย์ต่อองค์กรแบบนี้ ผู้หลักผู้ใหญ่จะบ่เบิ่งบ่ ผู้หลักผู้ใหญ่จะบ่สนับสนุนบ่ แม่นบ่ล่ะ เพราะฉะนั้น โอกาสต่อไปนี้ ที่ซ้อนุชบอกไว้ว่า สู้อดทนวันนี้ เพื่อรอวันนั้น มันคงจะใกล้เต็มทีแล้วแหละ วันของฮักแพง ท่านผู้ชม FC แฟนคลับ หลังจากเห็นโพสต์โพสต์นี้ของฮักแพง และเห็นคำคอมเมนต์ของซ้อนุช ท่านผู้ชม FC แฟนคลับก็หลายคนเข้ามาคอมเมนต์ต่างๆ นานา เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังกันแล้วกัน คนนี้เพิ่นบอกว่า พ่อยืนอยู่ข้างหลังหนึ่งก้าวเสมอ ถึงจะไม่ใช่แฟนหมอลำ แต่ก็จะอยู่ตรงนี้แหละ ฮักแพงมาตอบว่า หนูรักพ่อ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า จุดที่ทุกคนที่จะไปให้ถึง ต้องคว้ามันเอามาให้ได้ เมื่อมีโอกาสนะ ผู้ต่อมาก็บอกว่า สุดยอดลูก พัฒนาตัวเองต่อไป สักวันหนึ่งต้องถึงเป้าหมายแน่นอน กำลังใจมีให้ทุกวัน ว่าซั่นเด้ คนนี้บอกว่า เก่งแล้วลูก โอกาสมาถึงเราแล้ว กำลังใจจ้า ว่าซั่น คนนี้บอกว่า พัฒนาตัวเองเพื่อโอกาสที่ดีต่อๆ ไป เฮงๆ ปังๆ ดังๆ นะคะ อุ้ย FC แฟนคลับคือมาหลายแท้น้อ คนนี้ก็บอกว่า ย้อมหัวใจหนู ถ้าไม่ใจรักคงถอยไปแล้ว แม่น เจบ่าวลาวก็ยังตั้งคำถาม คันถ้าเป็นเจบ่าวลาวนะ ออกตั้งแต่มีดราม่าสองสามเรื่องแรกพุ้นละ บ่อยู่ดอก สู้ๆ ว่าซั่นเด้ สู้ๆ ตั๊วอีหล่า เฮามีโอกาสละ คำว่าโอกาสบ่ได้มาง่ายๆ นะลูก ว่าซั่นเนาะ คือน้องฮักแพงจะโพสต์เคลื่อนไหวลักษณะแบบนี้ เตือนใจตนเองตลอดเวลา บางคนอยากได้โอกาสแบบน้อง ยังบ่มีโอกาส ยังบ่ได้รับโอกาสจากบอสโจ ซ้อนุช ในเมื่อน้องได้รับโอกาสอันใหญ่หลวงแบบนี้แล้วนะ ต้องรักษามันไว้ให้ดี คนอยากได้นะ พยายามบืนเข้ามาสมัครนำบอสโจ บ่จักกี่ร้อยกี่พันคน ลาวยังบ่รับ อันนี้ขึ้นไปฮ้องเพลงเดี่ยว ลาวรับ ตอนมาออดิชั่น ต้องรักษามันไว้ให้ดี ออกจากนี่ไปก็บ่แน่ว่าจะไปอยู่บ่อนอื่นจะมีกระแสขนาดนี้บ่ ท่านผู้ชม FC แฟนคลับเนาะ เอาเรื่องราวข่าวสารเรื่องความฮักความแพง น้องฮักแพงกับซ้อนุชมาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่าสบายดี